안녕하세요. 우리 삶의 깊이를 더하는 지식과 통찰의 시간입니다. 오늘은 우리 주변의 생각보다 가까이 있을 수 있지만 그 실체는 잘 알려지지 않은 한 가지 인간관계의 유형에 대해 깊이 있게 이야기 나눠보고자 합니다. 때로는 부모님과의 관계에서, 때로는 가장 가까운 연인이나 친구 사이에서 우리는 설명할 수 없는 깊은 공허함과 정서적 소모를 느끼곤 합니다. 함께 있으면 있을수록 나의 존재가 지워지는 듯한 느낌, 나의 감정은 무시되고 상대방의 필요를 채우기 위한 도구로 전락하는 듯한 그 고통스러운 관계의 중심에는 자기애성 성격장애, 즉 나르시시즘이 있을 수 있습니다. 오늘 우리는 이 복잡하고도 파괴적인 심리적 역학에 대해 단순한 비난이나 동정이 아닌 깊이 있는 이해를 바탕으로 탐구해보고자 합니다. 이 이야기가 누군가에게는 자신의 아픔을 이해하는 계기가, 또 다른 누군가에게는 주변 사람을 더 깊이 통찰하는 기회가 되기를 바랍니다. 우리가 흔히 저지르는 가장 큰 오해 중 하나는 나르시시즘을 단순히 정서적으로 미성숙한 상태와 혼동하는 것입니다. 물론 모든 나르시시스트는 정서적으로 미성숙합니다. 하지만 정서적으로 미성숙한 모든 사람이 나르시시스트인 것은 아닙니다. 이 둘의 차이는 생각보다 거대하며 그 본질을 이해하는 것이 모든 논의의 출발점입니다. 정서적 미성숙은 마치 성인이 되어서도 어린아이처럼 행동하고 자신의 책임을 회피하려는 피터팬 증후군과 비슷하게 보일 수 있습니다. 이런 사람들은 다소 유치하고 철이 없으며 진지하지 못할 수 있습니다. 하지만 중요한 것은 그들은 근본적으로 정신적으로 건강한 사람들이라는 점입니다. 약간의 상담이나 인지행동치료 혹은 시간의 흐름과 삶의 경험을 통해 충분히 성장하고 변화할 가능성이 열려 있습니다. 그들에게 정서적 미성숙은 해결해야 할 주요 문제 그 자체입니다. 하지만 병적인 나르시시스트에게 정서적 미성숙은 그들이 가진 수많은 문제 중 가장 사소한 것에 불과합니다. 나르시시즘은 단순한 성격적 결함이 아니라 매우 심각한 정신질환입니다. 이 분야의 권위자인 오토 컴버그 박사는 나르시시즘과 경계선 성격장애를 동전의 양면과 같다고 보았으며, 이들이 신경증과 정신증의 경계에 아슬아슬하게 서 있는 거의 정신증에 가까운 상태라고 설명했습니다. 즉, 그들은 현실과 망상의 경계를 제대로 구분하지 못하는 위태로운 상태에 있다는 것입니다. 나르시시스트의 가장 핵심적인 문제는 바로 기능하는 자아가 존재하지 않는다는 점입니다. 역설적이게도 세상에서 가장 자기 자신에게만 몰두하는 것처럼 보이는 그들은 사실 자신이 없는 사람들입니다. 프로이트의 용어를 빌리자면 그들에게는 건강한 에고가 없습니다. 그들은 생후 2년에서 3년 사이 어머니로부터 자신을 분리하고 독립적인 개체로 인식하는 분리개별화 단계에서 심각한 좌절을 겪으며 성장이 멈춰버렸습니다. 그 결과 그들은 외부 세계와 내부 세계를 구분하는 능력을 상실했습니다. 이것이 바로 그들이 타인을 대하는 방식의 근원이 됩니다. 나르시시스트가 당신을 만나면 그들은 당신을 살아있는 한 명의 인격체로 보는 것이 아니라 자신의 머릿속에 만들어 놓은 당신이라는 캐릭터 혹은 아바타로 순식간에 바꿔버립니다. 그리고 그들은 실제 당신이 아닌 오직 자신의 마음속에 존재하는 그 아바타와만 상호작용하기 시작합니다. 그들은 당신이 자신과는 별개의 생각과 감정, 그리고 삶을 가진 독립적인 존재라는 사실 자체를 받아들이거나 소화하지 못합니다. 당신은 그들의 거대한 연극 무대 위에 놓인 소품, 혹은 그들의 위대함을 증명하기 위한 연장선에 불과합니다. 이것은 단순한 이기심이나 미성숙의 차원을 넘어선 현실 인식 능력의 근본적인 결함입니다. 우리는 철없는 사람에 대해 이야기하는 것이 아닙니다. 우리는 황무지와 같은 내면을 가진
친밀감을 형성할 능력이 파괴된 사람들에 대해 이야기하고 있는 것입니다. 이 둘을 혼동하는 것은 매우 위험한 일입니다. 정서적으로 미성숙한 사람과의 관계는 힘들 수 있지만 개선의 여지가 있습니다. 하지만 병적인 나르시시스트와의 관계는 당신의 영혼을 잠식하는 파괴적인 경험이 될 수 있습니다. 그렇다면 이 끔찍한 정신질환은 어디에서 비롯되는 것일까요? 모든 것은 유년 시절의 경험, 특히 생후 36개월 이내의 부모, 그 중에서도 어머니와의 관계에서 시작됩니다. 여기서 말하는 학대는 우리가 흔히 생각하는 신체적, 성적, 언어적 폭력만을 의미하지 않습니다. 물론 그런 끔찍한 경험들은 나르시시즘과 경계선 성격장애의 명백한 원인이 됩니다. 하지만 학대의 형태는 훨씬 더 교묘하고 다양합니다. 아이를 자신의 못다 이룬 꿈을 실현하기 위한 도구로 사용하는 것, 배우자 대신 정서적 지지를 얻기 위해 아이를 어른처럼 취급하는 부모와 혹은 아이를 우상처럼 떠받들며 세상의 현실로부터 완벽하게 차단시키는 것. 이 모든 것이 아이의 건강한 자아 형성을 방해하는 심각한 학대입니다. 아이의 성장에서 어머니의 역할은 역설적이게도 존재하지 않는 법을 배우는 데 있습니다. 아이가 안전하게 세상을 탐험하고 또래와 관계를 맺고 마침내 자신에게서 분리되어 독립적인 삶을 살아갈 수 있도록 밀어주는 것이 어머니의 가장 중요한 예술입니다. 하지만 정서적으로 불안정하거나 우울하거나 혹은 자기애적인 어머니는 아이가 떠나는 것을 극심한 위협으로 느낍니다. 그래서 아이를 자신의 곁에 묶어두고 아이의 경계를 끊임없이 침범하며 스스로 자아를 발전시킬 기회를 박탈합니다. 이런 혼란스러운 환경 속에서 아이는 선택의 기로에 놓입니다. 지그문트 프로이트는 인간이 현실 원칙과 쾌락 원칙 중 하나를 선택해야 한다고 말했습니다. 고통스럽고 예측 불가능한 현실을 받아들이거나 아니면 현실을 포기하고 자신만의 안전한 환상의 세계로 도피하는 것입니다. 나르시시스트가 될 아이는 후자를 선택합니다. 그들은 현실을 영원히 포기하고 그 자리를 거대하고 완벽한 환상으로 대체합니다. 이 환상의 중심에는 모든 것을 할 수 있고 모든 것을 알고 있으며 상처받지 않는 신적인 존재, 바로 거짓 자아가 있습니다. 아이는 이 거짓 자아라는 신을 창조하고 자기 자신은 그 신에게 제물로 바쳐져 완전히 사라져버립니다. 이 선택은 너무나 근원적인 것이어서 한번 이루어지면 거의 되돌릴 수 없는 비극적인 길이 됩니다. 이것이 나르시시스트가 결코 외부 세계를 있는 그대로 인식할 수 없는 이유입니다. 현실은 그들의 환상을 위협하는 가장 큰 적이기 때문입니다. 그들은 현실을 유지한 채 환상을 즐기는 사이코패스와는 다릅니다. 사이코패스는 현실과 환상을 명확히 구분하며 현실 세계에서 자신의 목표를 달성하기 위해 타인을 조종합니다. 하지만 나르시시스트는 그 구분이 불가능합니다. 그들의 환상이 곧 그들의 현실입니다. 이런 사람이 당신을 만났을 때 당신의 존재 자체가 그에게는 위협이 됩니다. 당신은 살아 숨쉬고 친구를 만나고 직장에 다니고 때로는 슬퍼하고 때로는 기뻐합니다. 당신의 이 모든 살아있는 증거들이 그가 머릿속에 만들어 놓은 고정된 당신이라는 아바타, 즉 내사된 이미지에 끊임없이 균열을 일으킵니다. 당신의 독립성과 자율성을 인정하는 것은 곧 현실 세계로 향하는 문을 여는 것과 같으며 이는 나르시시스트에게는 존재론적인 붕괴를 의미합니다. 그래서 그들은 당신을 제거해야만 합니다. 당신의 존재를 말살하고 무효화시켜야 합니다. 그들은 주변의 모든 것에 죽음의 기운을 불어넣습니다. 살아있는 모든 것을 죽은 것처럼 만들어야만 자신의 환상이 도전받지 않는 예측 가능하고 통제 가능한 상태가 되기 때문입니다.
그들은 어린 시절 어머니로부터 분리되는 데 실패했고, 이제 당신이 자신으로부터 분리되는 것을 결코 허락하지 않습니다. 이것이 사람들이 흔히 말하는 가스라이팅과 어떻게 연결될까요? 흥미롭게도 나르시시스트는 의도적으로 가스라이팅을 하지 않습니다. 가스라이팅은 명확한 목표를 가지고 상대를 조종하려는 의식적이고 계획적인 행위입니다. 가스라이팅을 하는 사람은 무엇이 현실이고 무엇이 거짓인지 명확하게 알고 있습니다. 하지만 나르시시스트는 현실과 환상을 구분하지 못하기 때문에 그들이 하는 모든 주장은 그들 자신에게 100% 진실입니다. 그들은 자신이 당신을 속이거나 오도하고 있다고 꿈에도 생각하지 않습니다. 오히려 자신이야말로 세상에서 가장 진실하고 도덕적으로 우월한 사람이라고 맹렬하게 믿고 방어합니다. 마치 정신증 환자가 길모퉁이에 아무도 없는데 아름다운 여인이 자신에게 추파를 던지고 있다고 굳게 믿는 것과 같습니다. 그 환자가 당신을 속이려고 거짓말을 하는 것일까요? 아닙니다. 그는 진심으로 그렇게 보고 믿고 있습니다. 당신의 경험은 명백한 가스라이팅이지만 그의 내면에서는 기만이나 조종의 의도가 존재하지 않습니다. 그의 행동은 대부분 무의식적이고 그 동기나 태도에 대해 스스로 전혀 알지 못합니다. 마치 잘 짜인 프로그램에 따라 움직이는 로봇과 같습니다. 기계는 자신의 행동을 관찰할 수는 있지만 누가 그 프로그램을 코딩했는지는 알지 못합니다. 이러한 이해는 그들의 행동에 대한 책임 문제에 대해 복잡한 질문을 던집니다. 그들은 자신이 무엇을 하는지는 알지만 왜 그것을 하는지는 모릅니다. 사회가 그 행동을 나쁘다고 판단하는 것에는 동의하지 않으며 오히려 자신의 행동을 이타심이나 강한 사랑과 같은 방식으로 재해석하여 스스로를 정당화합니다. 이 때문에 나르시시스트와의 관계에서 벗어나는 유일하고 가장 강력한 방법은 접촉 차단입니다. 그 대상이 당신의 부모든 자녀든 배우자든 상관없습니다. 접촉을 끊는 데 따르는 재정적, 감정적, 법적 비용은 관계를 유지하며 치러야 할 정신적 파괴의 비용에 비하면 언제나 훨씬 적습니다. 단 한 번의 명절 저녁 식사만으로도 나르시시스트는 당신에게 1년 내내 갈 상처를 입힐 수 있습니다. 그들은 무의식적으로 자동적으로 당신의 방어막을 뚫고 약점을 파악하고 내면 깊숙이 침투하여 당신을 파괴하기 때문입니다. 많은 사람들이 그래도 가족인데 경제적으로 독립할 수 없는 데라며 주저합니다. 하지만 어떤 이유도 당신의 정신건강을 파괴하는 관계를 유지할 명분이 될 수는 없습니다. 나르시시즘은 전염성이 있습니다. 그들과 함께하는 시간이 길어질수록 당신 역시 공감 능력을 잃고 공격적으로 변하며 결국 그들을 닮아가는 자신을 발견하게 될 것입니다. 어린 시절 이런 환경에서 자란 사람들은 성인이 되어서도 무의식적으로 나르시시스트에게 끌리는 경향이 있습니다. 그 역학관계가 너무나 익숙한 안전지대처럼 느껴지기 때문입니다. 그들은 건강한 사람과의 관계에서 오히려 불안함을 느끼고 어떻게 행동해야 할지 몰라 상대를 밀어내거나 심지어 상대방에게서 자기애적 행동을 유발하여 익숙한 환경을 재창조하려고까지 합니다. 나르시시스트는 당신이 누구인지에는 전혀 관심이 없습니다. 그들은 당신이 무엇을 제공할 수 있는지에만 관심이 있습니다. 당신이 자신의 위대한 환상에 동참하고 그들이 부여한 역할을 충실히 수행하며 끊임없이 자기애적 공급물을 제공해 줄 수 있는가? 이것이 그들의 유일한 판단 기준입니다. 그렇다면 이토록 파괴적인 행동을 하는 나르시시스트를 악하다고 말할 수 있을까요? 피해자의 경험은 분명 악마적인 경험입니다. 그들이 입은 상처와 고통은 악이라고 불릴 만합니다. 하지만 임상심리학적 관점에서 볼 때
악이라는 단어는 신중하게 사용되어야 합니다. 악에는 의도성과 계획성이 전제됩니다. 악마는 명확한 목표를 가지고 상대를 파괴하려는 존재이지 망상에 사로잡힌 정신증 환자가 아닙니다. 만약 악이라는 단어를 굳이 사용해야 한다면 그것은 나르시시스트보다는 사이코패스에게 더 어울릴 것입니다. 사이코패스는 자신이 타인에게 고통을 줄 것이라는 사실을 명확히 인지하면서도 전혀 개의치 않으며 심지어 그 과정에서 쾌락을 느끼기도 합니다. 그들은 최소한의 이득을 위해 불균형적으로 큰 해를 가하는 것을 망설이지 않습니다. 하지만 나르시시스트는 다릅니다. 그들은 자신의 내면에 있는 악마, 즉 어린 시절의 깊은 상처와 트라우마에 쫓기는 사람들입니다. 그들은 압도적인 감정에서 벗어나기 위해 희생자가 아닌 가해자가 되기로 선택한 잘못된 해결책을 찾은 또 다른 희생자입니다. 그들의 행동은 선택이라기보다는 강박에 가깝습니다. 마치 바이러스가 수많은 사람을 죽이지만 우리가 바이러스를 악하다고 말하지 않는 것과 같습니다. 바이러스는 의도나 의식이 없이 프로그램된 대로 움직일 뿐입니다. 물론 그 결과는 끔찍하게 악할 수 있습니다. 우리는 우리의 경험과 대상의 본질을 혼동해서는 안 됩니다. 나르시시스트가 관계 초기에 보여주는 가장 강력한 미끼 중 하나는 바로 아이의 모습입니다. 그들은 당신을 자신의 어머니 역할로 끌어들이기 위해 스스로 상처받고 도움이 필요한 연약한 아이가 됩니다. 이는 인간의 가장 원초적인 보호 본능을 자극합니다. 당신은 나의 사랑으로 이 아이를 치유할 수 있을 거야라는 환상을 품게 됩니다. 당신이 그의 어머니가 되어주는 순간 그는 당신과의 관계 속에서 자신의 진짜 어머니와 해결하지 못했던 어린 시절의 갈등을 평생에 걸쳐 재현하기 시작합니다. 당신이 관계를 끝내고 떠날 때 느끼는 그 엄청난 슬픔은 단순히 연인을 잃은 슬픔이 아닙니다. 그것은 당신이 품었던 아이, 당신의 아이를 잃은 슬픔이며 동시에 당신이 그를 통해 잠시나마 경험했던 이상적인 어머니, 즉 무조건적인 사랑을 주는 존재를 잃은 슬픔이기도 합니다. 이 미끼는 너무나 강력해서 관계가 끝난 후에도 오랫동안 당신을 붙잡아 둘 수 있습니다. 마지막으로 우리 사회의 만연한 오해에 대해 짚고 넘어가야 합니다. 많은 사람들이 자신의 주변 모든 사람에게 나르시시스트라는 딱지를 붙입니다. 우리 시어머니는 나르시시스트야. 내 직장 상사는 나르시시스트가 분명해. 하지만 통계적으로 전체 인구의 약 7%만이 자기애성 성격장애를 가지고 있습니다. 당신이 평생 동안 진짜 병적인 나르시시스트를 만날 확률은 생각보다 매우 낮습니다. 우리가 만나는 대부분의 불쾌하고 거만하며 이기적인 사람들은 병적인 나르시시스트가 아니라 자기애적 스타일을 가진 사람들일 가능성이 높습니다. 그들은 자기애적 특성을 가지고는 있지만 현실 검증 능력이 온전하고 어느 정도의 공감 능력과 긍정적 감정을 느낄 수 있으며 자신의 행동을 통제하고 조절할 수 있습니다. 중요한 것은 진단이 아닙니다. 당신이 어떤 사람과 함께 있을 때 기분이 좋은가, 나쁜가? 그 관계가 당신을 성장시키는가, 아니면 갉아먹는가? 만약 어떤 관계가 당신을 지속적으로 고통스럽게 한다면 그 사람에게 나르시시스트라는 진단을 내릴 필요 없이 그냥 떠나면 됩니다. 당신의 삶과 감정이 그 무엇보다 중요하기 때문입니다. 다른 사람을 섣불리 진단하고 악마화하는 것은 사실 나르시시스트들이 세상을 선한 나와 악한 타인으로 나누는 흑백 논리와 매우 유사한 방식입니다. 진정한 이해는 섣부른 낙인에서 오는 것이 아니라 복잡한 인간 내면의 역학을 깊이 있게 들여다보는 데서 시작됩니다. 오늘 이 이야기가 여러분 자신과 여러분의 관계를 돌아보는데 작은 등불이 되었기를 바랍니다. 이해는 치유의 첫걸음이며
건강한 경계를 설정하는 것은 자신을 사랑하는 가장 중요한 방법입니다. 이 내용이 도움이 되셨다면 더 많은 분들이 자신의 삶을 되찾을 수 있도록 이야기를 공유해 주십시오. 당신의 구독과 관심은 우리가 더 깊이 있는 지혜를 나누는데 큰 힘이 됩니다. 여러분의 마음에 평안이